벽간 소음 문제로 이웃 주민을 살해한 20대 남성이 경찰의 자수해 조사를 받고 있습니다. 이 남성은 평소에도 피해자와 벽간 소음으로 갈등이 잦았던 것으로 알려졌습니다. 김민수 기자가 보도합니다. 사건이 벌어진 건 24일 오후 10시쯤 수원시 장안구의 한 원룸입니다. 이곳에 살던 20대 남성 A씨는 원룸에 살던 40대 남성 B씨의 목을 졸라 살해한 혐의로 긴급 체포됐습니다. 범행 직후 B씨의 시신을 자신의 집 화장실에 숨겼지만 이튿날인 25일 오후 7시 45분쯤 근처 파출소를 찾아 자수했습니다. A씨는 경찰에 벽간 소음 문제로 B씨와 만나 다툼을 벌이다 살인을 했고 양심의 가책을 느껴 자수했다고 진술했습니다. 경찰은 건물 CCTV 영상을 삭제하려고 시도한 정황을 확인하는 한편 A씨에 대한 구속영장을 신청했습니다. 정부는 지난달 층간소음 판단 기준을 4dB 낮춰 1분간 측정한 평균값을 낮에는 39dB, 밤에는 34dB로 강화했습니다. 하지만 벽간 소음에 대한 판단 기준은 아직도 마련되지 않아 이웃 간 분쟁 해결에 어려움을 겪고 있는 실정입니다. MBN 뉴스 김민수입니다.